더 찾아야 된다고? 몇 개를 찾아야 되는데 나한테 얘기를 해줘봐 몇 개인지. 그림이 변했습니다. 이게 뭐지? 무슨 그림이지? 뭔지 몰라요. 곰돌이가 굴러가고 좀 피아노 소리 같은 게 납니다. 저쪽으로 가요. 이 맵이 너무 어지럽네요. 뭐 앞으로 갈 수 없는데? 들어갈 수 있는 방이 여긴가? 그럼 여기서 비트코인을 찾아야 하겠죠? 비트코인은? 여기서 찾아야 하는데 이쪽으로도 갈 수가 없고요. 뭐지? 무슨 상황이? 다시 들어가는 거? 정신을 차려. 뭐야? 심장? 정신을 차려. 아, 여기서 계속 그 기괴한 현상들을 꿈을 꾼 것처럼 보는 거죠. 이제 아까 그 눈알 뽑은 거 아마 여기 나타날 겁니다. 자, 그림이 완성되는 거 볼 수 있을까요? 아니면 결국 이상한 형체의 그림이 나오는 게 되는 걸까요? 헉, 그림 엄마 이쁘다. Yes, 그래 그거야. that's it. It's beautiful, 아름다워. perfect, 퍼펙트 완벽해. just like I 내가 늘 always 말하던 대로. imagined. 그림이 Wow, 살아 움직여. What is this? 이해가 안 돼. 아, 화상 입었네. 맞네. I don't understand. 얼굴이 약간 뭉개진 게 No. 화상을 입었구나. Stop it, please. 남편이 So close. 그림을 그렸나 보는데 This time, I 아닌가? almost 여자가 had 여자가 it. 정확한 결말을 잘 모르겠습니다. 아내를 결국 그림을 그리는데 계속 그리면서 화상 입은 아내를 떠올리니까 자꾸 그림이 망가지는 것 같아요. 이쁜 아내를 그리고 싶은데 그래서 이렇게 망친 그림들을 집안 곳곳에 걸어두는 이유는 뭐죠? 뭐 엔딩이 아니야? 뭐야 잠깐만, 이게 애기방이었고 그죠? 애기방 처음에 왔었던 대로 여기가 못 들어가는 방임. 아, 여기가 안에 그림이구나. 아, 이렇게 된 그림인데 내가 상상하기로는 얼굴이 뭉개진 그림도 보이는 거구나. 오케이. 그 다음 이쪽은 서재 같은 그런 곳이고, 이쪽에도 방향을 있잖아. 잠겼네. 결국 끝까지 잠긴 데도 있어 또? 여기 전축이 있던 방, 내가 쉬는 방. 나 저녁 늦게까지 일할 거니까 들어오지 마 했던 그 방이죠. 1층으로 한번 내려가 보겠습니다. 처음에 집이 좀 아름다웠던 것 같은데 어두침침은 했어도
부엌은 다 썩은 것들과 처음에 되게 부유하게 막 꽉 차 있던 그런 그림이었는데 과일들이는가 뭔가 막 빈 배처럼 약간 비어 있는 그런 느낌을 받죠. 뭐야 여기 막혀 있네요. 욕실도 약간 지저분하고요. 여기가 약간 다락방 같은 그런 느낌이었죠 처음에. 해리포터 여기 불은 안 들어옵니다. 이쪽이 지하실 문이었나? 여기는 아직도 잠겨있고 지하실로 들어가면 아 이거 피아노 있는데 막 물건 막 날라다녔던 거 그죠? 내가 뭔가 해야 되지 않았나 막 싶었던 거. 뭐야 여기 못 가는구나. 못 가게 되어 있네요 여기. 막아놔서 길을. 마우스 포인트가 있어서 치울 수 있는 것도 아니고 길을 막아놨네요. 지하실은 이렇게 둘러보고 저기 피아노가 있다는 것만 알아두고 올라갑니다. 왠지 문을 열고 현관문을 열고 나가라는 그런 느낌인 것 같기도 하고 약간 그죠? 뭐야 이 상자. 상자 안에는 아무것도 없고 마지막까지 열어보고 가는. 뭐야 못 가는데? 아니 갈 수 있네? 아닌데? 못 나가는데? 엔딩이 아닌데? 엔딩이 아닌데? 애들이 둘이었나? 하나인 줄 알았는데 엄마 아빠야? 설마? 그런 그림이야? 아니 저기요 저는 어떻게 되는 거예요? 내보내주시든가 엔딩을 보여주시든가. 이게 엔딩이 아니에요? 그러면 제가 어딜 가야 하는 거죠? 2층을 다시 올라오니까 어두워졌습니다 지금. 아닌데? 다시 밝아졌어. 뭐야 내가 뭘 해야 되는데. 못 여는 곳을 찾아야 하는 건가? 엔딩 보고 끝내고 싶습니다. 엔딩을 보고 끝내야죠. 그렇죠. 열쇠 챙겼습니다. 좋았어. 다른 곳을 열 수 있구만. 살아가는 부인에게 지난 몇 개월은 정말 힘들었단 걸 알고 있어. 내가 좀 더 많이 도와야 했다는 것도 알고 있어. 더 배려하고 헌신했어야 했다는 것도. 난 아직까지도 내가 당신에게 그런 말을 했다는 걸 믿을 수가 없어. 난 훌륭한 남편이나 아버지가 될 자격이 없나 봐. 난 내가 훌륭한 예술가가 될 수 있을 거라 생각했는데 이제 그 꿈마저 사라져 버렸어. 이제 당신에게 모든 사랑과 마음을 쏟아부을 수 있도록 최선을 다할게. 당신은 내 인생이 사랑이자 뮤지야. 당신 이 편지를 읽은 일은 절대 없겠지. 정말 미안해. 읽을 일이 없다고? 그러면 이미 끝나버린 건가? 죽어버린 건가? 근데 못 읽는데 잘하겠다고 말을 한다고? 약간 이상합니다. 그죠? 어디 비밀의 문 같은 건 없는 것 같아 보이고 이 키로 못 여는 문을 열어야 하는 것 같습니다. 1층에도 문이 있고 2층에도 문이 있는데 여기 키가 아닌 것 같고 그럼 1층인가? 내가 못 열었던 문이 여기였나?
다 채워놨던 거. 내가 어떻게 느낄지 알고 있어. 방황, 고독, 절망. 내가 자처한 거겠지. 내게도 아직 길이 있어. 모든 걸 되돌릴 방법 말이야. 내가 진정한 원했던 귀정한 그 한 가지. 끝내버려. 뭐 세이브도 없고 엔딩 결말도 뭐 어떻게 하는 거지? 닫혀있어요. 어떻게 하는 거지? 뭐야, 엔딩이 아니, 엔딩을 보라는 거야? 여기서? 다시 밝아졌습니다. 아, 도전 과제를 달성함. 이게 끝이라고. 야, 드디어 결말을 봤습니다. Layers of Fear. 이게, 엔딩이 여러 가지 있는 것 같은데, 네, 일단 네, 크레딧은 넘기고요. 게임을 플레이해 봤는데 와, 장장 4시간 12분 걸렸네요. 게임은 플레이가 제가 여러가지 다 뒤져보고 뭐 해서 좀 걸린 것도 있지만 그래도 플레이 자체는 그렇게 어려운 건 없었어요. 그죠? 찾는 건 약간 어지러운 거? 막 여기저기 둘러봐야 됐던 거? 그런 거 외엔 정말 그냥 쉽게 스토리 읽으면서 깨는 쉬운 점은 있었습니다. 근데 아직까지도 스토리가 이해가 되지 않는 반면이 조금 있긴 하지만 그래도 어찌됐든 간단하게 요약해서 설명을 하자면 부부가 있었는데 그림을 그리는 남편이 있고, 그죠? 근데 아내랑 잘 지내는 것 같더니 이제 부부 클리닉처럼 이제 어디 외부 인사를 통해서 네, 부부를 관계를 개선해야 할 만큼 사이가 나빠지고요. 근데 아이들도 그걸 알 만큼 그림으로 표현을 하죠. 하트에다 이제 하트가 갈라진 모양을 그리면서. 그리고 이 남편은 이제 아내의 그림을 그리는데 아내의 초상화를 그리는데 아내가 이제 아팠었어요. 화상을 입었던 것 같아요. 네, 게임 내용상 화상을 입은 것 같은데 그 화상 자국 때문에 점점 아내를 똑바로 그리고 있는데 초상화는 올바르게 그리고 있는데 점점 그렇게 초상화에서 화상 입은 자국으로 보이게 되는 거죠. 그러면서 점점 안 좋아지고 정신 건강도 나빠지고 술도 중독이어서 계속 술 마시고 그러면서 네, 꿈이라고 했었던 것 같은데 네, 꿈을 꾸는 그런 장면도 몇몇 봤었고요. 그래서 정확한 이런 결말이다라고 아직 제가 결말을 하나밖에 못 본 것 같은데 아마 2개 더 있는 것 같은데 네. 우선 제가 내린 결말로는 그렇습니다. 끝내버려 안 되고요. 자, 종료하기 눌러놓고 네이버에 Layers of Fear 찾아보겠습니다. Layers of Fear
이거 말고요. 번역해주세요. 아, 이거 뭐야, 이거 내용이 좀 기네요. 뭐야. 아, 맞구나. 6개 제가 찾았었죠. 뭐, 손가락, 눈알, 어, 뭐, 특수 깃털, 특수한 붓, 그쵸? 또, 3개 뭐니? 네, 6개 있었죠. 그리고, 여기 있네요. 게임에 등장하는 3개의 다른 엔딩이 있다고. 제가 첫 번째 1이라고 그 처음 화면에 네모로, 잠시만요. 그림판 처음 화면에서 네모로 이거 고르게 나와 있었죠. 그래서 제가 여기 첫 번째 걸 골라서 1번이라고 해가지고 플레이를 했었죠. 이 2가지가 더 있는 것 같아요. 엔딩 내용은 중간 내용도 아마 달라질 수도 있을지도 모르고 제가 플레이를 안 해봐서. 네, 나쁜 결말은 예술가가 그의 안에 초상을 걸작으로 작업하고 있음을 보여줍니다. 그쵸. 그것도 나쁜 결말이죠. 내 안에는 이쁘다고 생각하고 초상화를 그리는 거니까. 그죠? 물론 화상 입은 것도 이쁘다고 생각해야 되는데 화상 입은 걸 나쁘다고 생각해서 이쁘게 포장을 해가지고 그림을 그리는 거니까 나쁜 결말은 나쁜 결말이겠죠. 네, 이렇게 긴 거 다 읽지 않겠습니다. 네, 아무튼 플레이 해봤는데 그렇게 크게 무서운 장면도 몇몇 있었고 저를 놀래키는 장면도 몇몇 있었는데 제가 워낙 안 놀래는 편이라서 안 놀라 보이는 거지. 몇몇 놀라는 장면도 많이 있었습니다. 참 재밌게 플레이를 했고요. 플레이 타임이 은근히 길게 느껴졌어요. 총 플레이 시간 4시간 정도 걸릴 정도로. 그렇죠? 네, 일단 Layers of Fear 오늘 여기까지 마무리하도록 하겠습니다. 수고하셨습니다.